ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱯᱚᱱᱚᱛ ᱯᱩᱨᱵᱚ ᱢᱮᱫᱽᱱᱤᱯᱩᱨ ᱦᱚᱱᱚᱛ ᱨᱮ ᱵᱷᱮᱞᱮᱱᱴᱟᱭᱤᱱᱥ ᱰᱮ ᱵᱟᱵᱚᱫ ᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱟᱡ ᱨᱮᱱ ᱮᱨᱟ ᱪᱟᱸᱫᱚ ᱨᱮ ᱡᱟᱭᱜᱟᱭ ᱠᱤᱨᱤᱧ ᱟᱫᱮᱭᱟ ᱟᱨ ᱩᱱᱤ ᱠᱩᱲᱤ ᱦᱚᱸ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱠᱩᱥᱤ ᱟᱠᱟᱱᱟᱭ ᱱᱚᱣᱟ ᱜᱤᱯᱷᱴ ᱛᱮ᱾ ᱟᱹᱰᱤ ᱦᱟᱦᱟᱲᱟ ᱠᱟᱛᱷᱟ, ᱫᱷᱟᱹᱨᱛᱤ ᱨᱮᱱ ᱢᱟᱱᱣᱟ ᱫᱟᱨᱟᱭ ᱠᱟᱱ ᱫᱤᱱ ᱨᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱩᱭᱦᱟᱹᱨ ᱠᱟᱛᱮᱫ ᱵᱟᱝ ᱜᱟᱱᱚᱜ ᱞᱮᱠᱟᱱ ᱠᱟᱛᱷᱟ ᱠᱚ ᱜᱟᱱ ᱦᱚᱪᱚᱭᱮᱫ ᱠᱟᱱᱟ᱾ ᱠᱷᱚᱵᱚᱨ ᱞᱮᱠᱟᱛᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱵᱷᱮᱞᱮᱱᱴᱟᱭᱤᱱᱥ ᱰᱮ ᱨᱮ ᱢᱤᱫ ᱦᱚᱲ ᱟᱡ ᱨᱮᱱ ᱡᱩᱨᱤ ᱛᱟᱭ ᱥᱮ ᱟᱡ ᱨᱮᱱ ᱚᱲᱟᱜ ᱦᱚᱲ, ᱩᱱᱤ ᱫᱚ ᱫᱷᱟᱹᱨᱛᱤ ᱨᱮᱭᱟᱜ ᱟᱹᱰᱤ ᱜᱟᱱ ᱡᱤᱱᱤᱥ ᱪᱷᱟᱹᱲ ᱠᱟᱛᱮᱫ, ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱜᱩᱞᱟᱵ ᱵᱟᱦᱟ ᱠᱷᱚᱱ ᱮᱦᱚᱵ ᱠᱟᱛᱮᱫ ᱛᱤᱱᱟᱹᱜ ᱞᱮᱠᱟᱱ ᱵᱟᱦᱟ ᱢᱮᱱᱟᱜ, ᱢᱮᱱᱠᱷᱟᱱ ᱥᱚᱱᱟ ᱢᱮᱱᱟᱜᱼᱟ, ᱪᱟᱹᱱᱤ ᱢᱮᱱᱟᱜᱼᱟ, ᱴᱟᱠᱟ ᱯᱚᱭᱥᱟ ᱠᱚ ᱢᱮᱱᱟᱜᱼᱟ, ᱚᱱᱟ ᱠᱚ ᱵᱟᱝ ᱠᱟᱛᱮᱫ ᱪᱟᱸᱫᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱭᱜᱟᱭ ᱮᱢᱟᱫᱮᱭᱟ ᱩᱯᱚᱦᱟᱨ ᱞᱮᱠᱟᱛᱮ᱾ ᱩᱱᱤ ᱦᱚᱲ ᱫᱚ ᱯᱚᱥᱪᱤᱢ ᱵᱚᱝᱜᱚ ᱯᱚᱱᱚᱛ ᱯᱩᱨᱵᱚ ᱢᱮᱫᱽᱱᱤᱯᱩᱨ ᱦᱚᱱᱚᱛ ᱨᱮᱭᱟᱜ ᱯᱟᱸᱥᱠᱩᱲᱟ ᱫᱚᱠᱠᱷᱤᱱ ᱨᱮ ᱢᱮᱱᱟᱜ ᱪᱟᱪᱤᱭᱟᱲᱟ ᱟᱛᱩ, ᱚᱱᱟ ᱟᱛᱩ ᱨᱤᱱᱤᱡ ᱠᱟᱱᱟᱭ᱾ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱩᱱᱤ ᱦᱚᱲᱟᱜ ᱧᱩᱛᱩᱢ ᱫᱚ ᱥᱟᱱᱛᱟᱱᱩ ᱵᱟᱵᱩ᱾ ᱩᱱᱤ ᱫᱚ ᱯᱚᱫᱟᱨᱛᱷᱚ ᱵᱤᱫᱽᱫᱟ ᱨᱮᱱ ᱢᱟᱪᱮᱫ ᱠᱟᱱᱟᱭ ᱟᱨ ᱟᱡ ᱨᱮᱱ ᱚᱲᱟᱜ ᱦᱚᱲ ᱫᱚ ᱥᱟᱭᱚᱱᱛᱤᱠᱟ ᱪᱚᱠᱨᱚᱵᱚᱨᱛᱤ, ᱛᱟᱢᱨᱚᱞᱤᱯᱤ ᱠᱚᱞᱮᱡᱽ ᱨᱮᱱ ᱢᱟᱪᱮᱛᱤᱱᱤ ᱠᱟᱱᱟᱭ᱾ তো ব্যাপারটা হচ্ছে, ভ্যালেন্টাইন্স ডেতে আমি স্ত্রীর হাতে এই উপহারটা তুলে দিচ্ছি। তার কারণ গত ভ্যালেন্টাইন্স ডেগুলোতে তো আমি সেইভাবে, সত্যি কথা বলতে, মনেও রাখতে পারতাম না, তো নিজেরও খারাপ লাগতো। তাই এবারে একদম প্রি প্ল্যান্ড বলতে পারেন, আমি জানুয়ারি মাসের শুরুর দিকেই আমি এটা পারচেস করেছিলাম এবং ওনাদেরকে বারবার ইমেল মারফত আমি রিকোয়েস্ট করেছিলাম, আপনারা দেখে দেখবেন, আমি সেখানে একটা মেসেজও আছে আমার স্ত্রীর প্রতি। ওরা সেই মেসেজটাও পাঠিয়েছে, ভ্যালেন্টাইন্স ডে মেসেজ, তার সাথে কাগজপত্র, এবং এটা গতকাল এসে গিয়েছে। ফলে টোটালটাই যেটা সারপ্রাইজ ছিল, স্ত্রীকে জানিয়েছি, আর আজকে এটা ওকে গিফট করলাম। এটা আপনার ইউএসএতে একটা লুনার এমবেসি বলে একটা সাইট আছে, যে সাইটটা কিনা এই ধরনের ল্যান্ড বিক্রি করে থাকে। তো ওদের কাছ থেকেই, এটা মানে প্রসেসটা একটু জটিল, হয়তো দামটা খুবই কম সেই তুলনায়, কিন্তু প্রসেসটা একটু জটিল। কিন্তু আমি রীতিমতো মানে গুগলে সার্চ করে সমস্ত পদ্ধতিগুলো দেখে মানে কিনে ফেলি। ᱩᱱᱤᱭᱟᱜ ᱞᱟᱹᱭ ᱨᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱫᱤᱥᱚᱢ ᱨᱮᱱ ᱦᱚᱲ ᱢᱟ ᱵᱟᱦᱟ ᱮᱢ ᱠᱟᱛᱮ, ᱥᱚᱱᱟ ᱮᱢ ᱠᱟᱛᱮ, ᱴᱟᱠᱟ ᱯᱚᱭᱥᱟ ᱮᱢ ᱠᱟᱛᱮ ᱥᱮ ᱠᱤᱪᱨᱤᱡ ᱠᱷᱟᱹᱸᱰᱩᱣᱟᱹ ᱮᱢ ᱠᱟᱛᱮᱫ ᱟᱠᱚᱨᱮᱱ ᱫᱩᱞᱟᱹᱲ ᱜᱟᱛᱮ ᱫᱩᱞᱟᱹᱲ ᱨᱮᱭᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱡᱤᱱᱤᱥ ᱠᱚ ᱮᱢᱟ ᱠᱚ ᱠᱟᱱᱟ᱾ ᱚᱱᱟᱛᱮ ᱩᱱᱤ ᱦᱚᱲ ᱫᱚᱭ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫᱼᱟ ᱡᱮ ᱟᱡ ᱨᱮᱱ ᱚᱲᱟᱜ ᱦᱚᱲ ᱩᱱᱤ ᱫᱚ ᱪᱟᱸᱫᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱭᱜᱟ ᱠᱤᱨᱤᱧ ᱠᱟᱛᱮ ᱮ ᱮᱢᱟᱭᱟ᱾ ᱚᱱᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱚᱱᱟ ᱜᱮᱭ ᱮᱢᱟᱦᱟᱫᱮᱭᱟ᱾ ᱟᱡ ᱨᱮᱱ ᱚᱲᱟᱜ ᱦᱚᱲ ᱦᱚᱸ ᱚᱱᱟ ᱡᱟᱭᱜᱟ ᱧᱟᱢ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱨᱟᱹᱥᱠᱟᱹᱭ ᱟᱴᱠᱟᱨᱮᱫ ᱠᱟᱱᱟ ᱟᱨᱮ ᱞᱟᱹᱭ ᱠᱮᱜᱼᱟ, অত্যন্ত আশ্চর্যজনক একটা ব্যাপার, আমি সত্যিই জানতাম না একদমই। আর ভীষণ রকমভাবে আমি প্রথমে সত্যি এই ব্যাপারটা বিশ্বাসই করিনি। আমি ভেবেছি এমনি একটা নিছক মজার কথা এমনি বলেছে। তো তারপর কাগজপত্র দেখে সত্যি আমি প্রথমে এতটাই মানে আশ্চর্য হয়ে গিয়েছিলাম যে আমি বিশ্বাস করতে পারছিলাম না। তো তারপর এখন দেখে মানে বুঝেছি যে এটা সত্যি। তো আমি ভীষণ রকমভাবে আপ্লুত, আমি কিছু বলার মতন অবস্থাতে নেই। সত্যি কথা বলতে কি, ভ্যালেন্টাইন্স ডে সেইভাবে আমরা কখনোই পালন করিনি। আমাদের বিয়ে প্রায় 7 বছর পেরিয়ে গেছে, তো সেইভাবে কখনোই পালন করিনি। তো প্রত্যেকটা দিনই আমাদের কাছে একসাথে ভালো করে থাকার দিন। তাও গিফট পেতে কারই না ভালো লাগে? তো গিফট হিসেবে এটা পেয়ে তো ভীষণই ভালো লাগছে। আর সাথে যে মেসেজটা এসছে লুনার এম্বাসি থেকে একটা, ওই মেসেজটা পার্সোনালি ও হয়তো করে দিতে বলেছিল ওইভাবে এ করে। তো ওই মেসেজটা পেয়ে আমি ভীষণ ভীষণ খুশি। ওই মেসেজটাই আমার কাছে অমূল্য। ᱩᱱᱤ ᱢᱟᱪᱮᱛᱟᱹᱱᱤᱭᱟᱜ ᱠᱟᱛᱷᱟ ᱨᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱮᱱᱟ, ᱩᱱᱤ ᱫᱚ ᱚᱱᱟ ᱪᱟᱸᱫᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱭᱜᱟ ᱧᱟᱢ ᱠᱟᱛᱮ ᱱᱩᱱᱟᱹᱜ ᱮ ᱨᱟᱹᱥᱠᱟᱹᱭᱮᱱᱟ, ᱠᱟᱛᱷᱟ ᱛᱮ ᱵᱟᱝ ᱮ ᱥᱚᱫᱚᱨ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱹᱠᱤᱱᱟᱜ ᱨᱟᱹᱥᱠᱟᱹ ᱧᱮᱞ ᱠᱟᱛᱮ ᱟᱨ ᱪᱟᱸᱫᱚ ᱨᱮᱭᱟᱜ ᱡᱟᱭᱜᱟ ᱠᱤᱱ ᱮᱯᱮᱢ ᱪᱟᱯᱟᱞᱚᱜ ᱠᱟᱱᱟ, ᱚᱱᱟ ᱠᱚ ᱠᱟᱛᱷᱟ ᱵᱟᱰᱟᱭ ᱠᱟᱛᱮ ᱫᱤᱥᱚᱢ ᱦᱚᱲ ᱫᱚ ᱟᱹᱰᱤ ᱦᱟᱦᱟᱲᱟ ᱜᱮᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱟᱠᱟᱫᱟ᱾ ᱯᱚᱥᱪᱤᱢ ᱢᱮᱫᱽᱱᱤᱯᱩᱨ ᱠᱷᱚᱱ ᱥᱟᱱᱛᱟᱱᱩ ᱯᱟᱱᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾